샤도잉 일본어. 일본에서 바로 써먹는 일본어 관용 표현 종합편 세 번째, 201번부터 250번까지입니다. 일본어 관용 표현은 총 250개의 관용 표현으로 이루어져 있으며 이전 편을 보시려면 재생 목록이나 고정 댓글을 확인해 주시기 바랍니다. 쉐도잉 일본어 영상의 스크립트는 후원 회원 게시판에서 다운받으실 수 있습니다. 그럼 바로 시작하겠습니다. では始めます。用意、スタート。腕を振るう、 팔을 휘두르다, 솜씨나 실력을 발휘하다. 自分の技術や能力を十分に発揮すること。主に料理や芸術、技術の場面で使われる。 팔을 마음껏 움직여서 힘을 쓰거나 능력을 발휘하는 모습을 묘사한 데서 유래했습니다. 주로 요리, 예술, 기술 등에서 자신의 능력이나 재능을 마음껏 발휘하는 상황에서 사용됩니다. 腕を振るう、腕を振るう。彼はお客様のために特別な料理で腕を振るった。 그는 손님을 위해 특별한 요리로 자신의 솜씨를 발휘했다. 彼はお客様のために特別な料理で腕を振るった。彼はお客様のために特別な料理で腕を振るった。このプロジェクトでは、彼はプログラミングの腕を振るうチャンスを得た。 이번 프로젝트에서 그는 프로그래밍 실력을 발휘할 기회를 얻었다. このプロジェクトでは、彼はプログラミングの腕を振るうチャンスを得た。このプロジェクトでは、彼はプログラミングの腕を振るうチャンスを得た。新しい会社で、彼女は営業スキルを存分に腕を振るった。 새로운 회사에서 그녀는 영업 스킬을 마음껏 발휘했다. 新しい会社で、彼女は営業スキルを存分に腕を振るった。新しい会社で、彼女は営業スキルを存分に腕を振るった。頬が落ちる、 뺨이 떨어지다, 음식이 아주 맛있다, 기막히게 맛있다. 食べ物が非常に美味しいことを表す。あまりの美味しさに感動する様子を表現した、誇張した言い回し。 음식이 너무 맛있어서 뺨이 저절로 떨어질 것 같은 느낌을 표현한 과장된 말입니다. 음식의 맛을 극찬할 때 주로 쓰이며 사람의 표정이나 감탄을 나타내기도 합니다. 頬が落ちる、頬が落ちる。彼が作ったパスタは、頬が落ちるほど絶品だった。 그가 만든 파스타는 뺨이 떨어질 정도로 일품이었다. 彼が作ったパスタは、頬が落ちるほど絶品だった。彼が作ったパスタは、頬が落ちるほど絶品だった。この店の餃子は、頬が落ちるほど美味しいと評判だ。 이 가게의 만두는 뺨이 떨어질 정도로 맛있다는 평판이다. この店の餃子は、頬が落ちるほど美味しいと評判だ。この店の餃子は、頬が落ちるほど美味しいと評判だ。新しいレストランで、頬が落ちるようなステーキを食べた。 새로 생긴 레스토랑에서 뺨이 떨어질 정도로 맛있는 스테이크를 먹었다. 新しいレストランで、頬が落ちるようなステーキを食べた。新しいレストランで、頬が落ちるようなステーキを食べた。うつつを抜かす、 현실에 정신을 잃다, 제정신을 잃다, 지나치게 몰두하다. 現実の責任や仕事を忘れて、何かに夢中になること。主に過度に没頭している状態を指し、否定的な意味で使われる。 우츠치는 현실을 의미하며 누카스는 빠지다, 놓치다라는 의미입니다. 원래 해야 할 일이나 현실적인 책임을 잊고 어떤 대상에 지나치게 몰두하는 상태를 표현하는 말입니다. 주로 부정적인 맥락에서 사용되며 누군가가 일상에서 해야 할 일이나 책임을 잊고 다른 것에 빠져 있을 때 쓰입니다. うつつを抜かす、うつつを抜かす。彼はゲームにうつつを抜かして、
仕事が手につかない。 그는 게임에 정신이 팔려서 일이 손에 잡히지 않는다. 彼はゲームにうつつを抜かして仕事が手につかない。彼はゲームにうつつを抜かして仕事が手につかない。彼女は新しい恋人にうつつを抜かして友達との約束を忘れてしまった。 그녀는 새로운 연인에게 정신이 팔려서 친구와의 약속을 잊어버렸다. 彼女は新しい恋人にうつつを抜かして友達との約束を忘れてしまった。彼女は新しい恋人にうつつを抜かして友達との約束を忘れてしまった。仕事より趣味にうつつを抜かしてしまうことがある。 일보다 취미에 정신이 팔릴 때가 있다. 仕事より趣味にうつつを抜かしてしまうことがある。仕事より趣味にうつつを抜かしてしまうことがある。図に乗る。 도안 위에 올라타다. 생각대로 되어 우쭐대다. 잘못된 자신감에 빠지다. 褒められたり成功したりして調子に乗りすぎること。自信過剰で過度にうぬぼれる様子を表す。 즈는 원래 계획이나 계략을 노루는 그 위에 올라타서 더 우쭐대는 상황을 뜻합니다. 누군가 칭찬을 받거나 성공한 뒤 그로 인해 자만하고 지나치게 행동할 때 주로 사용됩니다. 図に乗る。図に乗る。試験に合格したからといって図に乗って遊びすぎないように。 시험에 합격했다고 우쭐대며 너무 놀지는 마. 試験に合格したからといって図に乗って遊びすぎないように。試験に合格したからといって図に乗って遊びすぎないように。新人が少し仕事ができるからといって図に乗っている。 신입이 조금 일을 잘한다고 자만하고 있다. 新人が少し仕事ができるからといって図に乗っている。新人が少し仕事ができるからといって図に乗っている。彼は周りからの称賛で図に乗り、もっと大胆になってしまった。 그는 주변의 칭찬에 자만하여 더 대담해졌다. 彼は周りからの称賛で図に乗り、もっと大胆になってしまった。彼は周りからの称賛で図に乗り、もっと大胆になってしまった。合いの手を入れる。 중간에 손을 넣다, 추임새를 넣다, 끼어들어 맞장구를 치다. 相手の話や演技に合わせて合いの手や反応を入れること。もともとは伝統芸能での掛け声や応援を指し、現在は会話の中での合いの手や相槌を意味する。 아이노테는 원래 일본 전통 음악이나 연극에서 가수나 배우의 노래 또는 대사 중간에 관객이 넣는 응원이나 반응을 가리키는 말로 음악이나 퍼포먼스의 흐름을 더 풍부하게 만들기 위해 사용됩니다. 현대에는 누군가의 말이나 행동에 맞춰 반응하거나 상황에 맞는 맞장구를 치는 의미로 확장되었습니다. 合いの手を入れる。合いの手を入れる。演奏中に観客が合いの手を入れて、ステージが盛り上がった。 연주 중에 관객이 추임새를 넣어서 무대가 더욱 달아올랐다. 演奏中に観客が合いの手を入れて、ステージが盛り上がった。演奏中に観客が合いの手を入れて、ステージが盛り上がった。彼はいつも会話にうまく合いの手を入れてくれる。 그는 항상 대화 중에 적절하게 맞장구를 쳐준다. 彼はいつも会話にうまく合いの手を入れてくれる。彼はいつも会話にうまく合いの手を入れてくれる。友達とカラオケで歌うとき、合いの手を入れるのが楽しい。 친구와 노래방에서 노래할 때 추임새를 넣는 것이 재미있다. 友達とカラオケで歌うとき、合いの手を入れるのが楽しい。友達とカラオケで歌うとき、
合いの手を入れるのが楽しい。割に合わない。 비율에 맞지 않다. 수지나 보상이 맞지 않다. 労力やコストに対して見返りや報酬が釣り合わないこと。苦労や投資に対する報酬が期待以下の時に使われる。 노력이나 투자에 대한 보상이 기대한 비율에 맞지 않는 상황을 가리킵니다. 어떤 일이나 행동이 힘든데 그에 상응하는 보상이 없을 때 사용됩니다. 割に合わない。割に合わない。投資が大きすぎて、利益が出ても割に合わないだろう。 투자가 너무 커서 이익이 나도 수익성이 맞지 않을 것이다. 投資が大きすぎて、利益が出ても割に合わないだろう。投資が大きすぎて、利益が出ても割に合わないだろう。この仕事は大変だけど、給料が少なくて割に合わない。 이 일은 힘든데 월급이 적어서 보상이 맞지 않는다. この仕事は大変だけど、給料が少なくて割に合わない。この仕事は大変だけど、給料が少なくて割に合わない。こんなに頑張ったのに、結果がこれでは割に合わないよ。 이렇게 열심히 했는데 결과가 이거라면 수지가 맞지 않아. こんなに頑張ったのに、結果がこれでは割に合わないよ。こんなに頑張ったのに、結果がこれでは割に合わないよ。手に余る。 손에 남다, 힘에 겹다, 벅차다, 감당할 수 없다. 自分の能力や手に負えないほど難しくて対処できないこと。状況や仕事があまりにも大変で手に負えない状態を指す。 태는 자신의 능력이나 역량을 의미하고 아마르는 넘친다는 뜻입니다. 즉, 자신의 손으로는 감당하기 힘든 일을 나타냅니다. 이 표현은 일이나 상황이 너무 어렵거나 벅차서 자신의 능력 밖이라는 뜻으로 사용됩니다. 手に余る。手に余る。この量の書類を1日で終わらせるのは手に余る。 이 많은 서류를 하루 안에 끝내는 것은 내 능력으로는 무리다. この量の書類を1日で終わらせるのは手に余る。この量の書類を1日で終わらせるのは手に余る。この問題は私たちには手に余るので専門家に助けを求めた。 이 문제는 우리가 감당할 수 없어서 전문가의 도움을 구했다. この問題は私たちには手に余るので専門家に助けを求めた。この問題は私たちには手に余るので専門家に助けを求めた。この量の宿題は手に余るので先生に相談しようと思う。 이 많은 숙제는 감당하기 어려워서 선생님께 상담할 생각이다. この量の宿題は手に余るので先生に相談しようと思う。この量の宿題は手に余るので先生に相談しようと思う。口を拭う。 입을 닦다, 시치미를 떼다, 모른 척하다. 悪いことをした後、何事もなかったかのように装うこと。罪を隠し、責任を逃れようとする様子を指す。 본래 음식을 먹거나 무언가 입에 묻은 것을 닦는 동작에서 비롯되었지만 이 표현은 비유적으로 사용될 때 부정한 행동을 한 뒤 그 사실을 숨기거나 아무 일도 없었다는 듯이 행동하는 것을 의미합니다. 죄책감이나 책임을 피하려는 태도를 나타냅니다. 口を拭う。口を拭う。彼は自分のミスに気づいたが、何も言わずに口を拭った。 그는 자신의 실수를 알아차렸지만 아무 말 없이 시치미를 뗐다. 彼は自分のミスに気づいたが、何も言わずに口を拭った。彼は自分のミスに気づいたが、何も言わずに口を拭った。友達のお金を借りたまま返さずに、口を拭っている。
친구에게서 빌린 돈을 갚지 않고 시치미를 떼고 있다. 友達のお金を借りたまま返さずに、口を拭っている。友達のお金を借りたまま返さずに、口を拭っている。口を拭っても、いつかは真実が明らかになるものだ。 아무리 시치미를 떼도 언젠가는 진실이 밝혀지는 법이다. 口を拭っても、いつかは真実が明らかになるものだ。口を拭っても、いつかは真実が明らかになるものだ。水と油。 물과 기름, 서로 성격이 맞지 않아 함께 어우러지지 못함, 조화될 수 없는 관계나 성격. 性格や価値観が全く合わず、共存や協力が難しい関係を指す。お互いに調和しない状態を表現する。 물과 기름은 섞이지 않는 성질을 가지고 있어 서로 극명하게 다르거나 전혀 맞지 않는 관계나 상황을 비유적으로 나타냅니다. 성격, 취향, 가치관 등이 너무 달라서 서로 이해하거나 협력하기 어려운 상황을 묘사할 때 사용됩니다. 水と油。水と油。あの二人は性格が水と油のようで全く話が合わない。 저 두 사람은 성격이 물과 기름처럼 전혀 맞지 않아 대화가 통하지 않는다. あの二人は性格が水と油のようで全く話が合わない。あの二人は性格が水と油のようで全く話が合わない。彼らは水と油の関係なのになぜか一緒にいることが多い。 그들은 물과 기름처럼 어울리지 않는 관계인데 왜인지 함께 있는 일이 많다. 彼らは水と油の関係なのになぜか一緒にいることが多い。彼らは水と油の関係なのになぜか一緒にいることが多い。この二人は意見が水と油で何時間話しても結論が出ない。 이 두 사람은 의견이 너무 달라서 아무리 이야기해도 결론이 나지 않는다. この二人は意見が水と油で何時間話しても結論が出ない。この二人は意見が水と油で何時間話しても結論が出ない。取り付く島がない。 붙잡을 섬이 없다. 의지할 데가 없다. 말을 붙일 수가 없다. 頼りにできるものがなく、どうにもならないこと。相手が冷淡で、話しかける隙がない状態を指す。 이 표현은 물에 빠진 사람이 섬이나 땅을 찾아 헤매는 상황을 비유한 것입니다. 붙잡을 곳이 없어서 어떻게든 의지하려 해도 전혀 방법이 없음을 나타냅니다. 주로 대화 상대가 너무 냉담하거나 불친절할 때, 마음을 닫고 있어 접근할 수 없을 때 사용됩니다. 取り付く島がない。取り付く島がない。この問題について誰に聞いても、取り付く島がない返事ばかりだった。 이 문제에 대해 누구에게 물어봐도 모두 냉담한 반응만 돌아왔다. この問題について誰に聞いても、取り付く島がない返事ばかりだった。この問題について誰に聞いても、取り付く島がない返事ばかりだった。 彼の態度は冷たく、まるで取り付く島がないように感じた。 그의 태도는 차가워서 전혀 접근할 수 없는 느낌이었다. 彼の態度は冷たく、まるで取り付く島がないように感じた。彼の態度は冷たく、まるで取り付く島がないように感じた。何度も話しかけたが、彼女は取り付く島がなく、全く答えてくれなかった。 몇 번이나 말을 걸었지만 그녀는 도무지 반응을 하지 않고 전혀 대답하지 않았다. 何度も話しかけたが、彼女は取り付く島がなく、全く答えてくれなかった。何度も話しかけたが、彼女は取り付く島がなく、全く答えてくれなかった。手に負えない。 손으로 감당할 수 없다.
어찌할 도리가 없다. 감당할 수가 없다. 自分の力では対処できないほど難しい問題や人を指す。処理しきれない状況を表す。 태는 자신의 능력이나 힘을 의미하고 오에나이는 짊어지지 못한다는 뜻입니다. 즉, 자신의 힘으로는 감당하거나 해결할 수 없는 일을 나타냅니다. 주로 다루기 어려운 사람이나 문제, 상황에 대해 쓰입니다. 手に負えない。手に負えない。このプロジェクトは私一人では手に負えないから助けが必要だ。 이 프로젝트는 나 혼자서는 감당할 수 없어서 도움이 필요하다. このプロジェクトは私一人では手に負えないから助けが必要だ。このプロジェクトは私一人では手に負えないから助けが必要だ。問題が山積みでどう考えても手に負えない状況だ。 문제가 산더미처럼 쌓여 있어 아무리 생각해도 감당할 수 없는 상황이다. 問題が山積みでどう考えても手に負えない状況だ。問題が山積みでどう考えても手に負えない状況だ。子供たちが騒ぎすぎて先生でも手に負えない状態だった。 아이들이 너무 떠들어서 선생님조차도 감당하지 못하는 상황이었다. 子供たちが騒ぎすぎて先生でも手に負えない状態だった。子供たちが騒ぎすぎて先生でも手に負えない状態だった。首をとっつごむ。 목을 들이밀다. 자신과 관계없는 일에 깊이 관여하거나 간섭하다. 지나치게 몰두하다. 自分と関係のないことに深入りして関与すること。主に他人のことに過度に干渉する際に使われるが、何かに夢中になる場合にも用いられる。 어떤 일에 자신의 머리나 몸을 들이밀어 간섭하거나 적극적으로 관여하는 모습을 비유적으로 나타낸 표현입니다. 주로 남의 일에 지나치게 간섭할 때 부정적인 뉘앙스로 사용되며 때때로 관심이나 몰두하는 상황을 묘사할 때도 쓰입니다. 首をとっつごむ。首をとっつごむ。妹は私の恋愛に首を突っ込んでアドバイスをしてくる。 여동생은 내 연애에 참견하며 조언을 해댄다. 妹は私の恋愛に首を突っ込んでアドバイスをしてくる。妹は私の恋愛に首を突っ込んでアドバイスをしてくる。彼は友達の問題に首を突っ込んで関係が悪化してしまった。 그는 친구의 문제에 참견하다가 관계가 악화되고 말았다. 彼は友達の問題に首を突っ込んで関係が悪化してしまった。彼は友達の問題に首を突っ込んで関係が悪化してしまった。首を突っ込むなって言ったのに、彼はまた余計なことをした。 간섭하지 말라고 했는데도 그는 또 쓸데없는 짓을 했다. 首を突っ込むなって言ったのに、彼はまた余計なことをした。首を突っ込むなって言ったのに、彼はまた余計なことをした。火の消えたよう。 불이 꺼진 것처럼 갑자기 활기를 잃고 갑자기 쓸쓸하도록 조용해진 모양. 急に活気がなくなり、寂しく静かになった様子。場所や人が急に生気を失った状態を表す。 장소나 사람에게서 갑작스럽게 생기가 사라지고 조용하거나 쓸쓸해진 상태를 묘사할 때 사용하는 표현입니다. 주로 변화 전후의 대조가 뚜렷할 때 많이 쓰이며 상실감이나 공허함을 나타내는 경우가 많습니다. 火の消えたよう。火の消えたよう。あの元気だった子が転校してから、クラスは火の消えたようだ。 그 활기찼던 아이가 전학을 간 뒤 교실은 마치 불이 꺼진 듯하다. あの元気だった子が転校してから、クラスは火の消えたようだ。あの元気だった子が転校してから、クラスは火の消えたようだ。チームが負けた後、
火の消えたように会場が静まり返った。 팀이 패배한 후 경기장은 불이 꺼진 것처럼 조용해졌다. チームが負けた後、火の消えたように会場が静まり返った。チームが負けた後、火の消えたように会場が静まり返った。試合が終わると、ロッカールームは火の消えたように沈んでいた。 경기가 끝나자 라커룸은 불이 꺼진 듯 가라앉아 있었다. 試合が終わると、ロッカールームは火の消えたように沈んでいた。試合が終わると、ロッカールームは火の消えたように沈んでいた。ぶっつけ本番。 곧바로 본무대, 사전 준비나 리허설 없이 바로 본격적으로 실행하거나 실전에 들어가는 상황. 予行練習や準備なしで、いきなり本番や実践に挑むこと。 부츠케는 곧바로 또는 직접적으로 라는 의미를 지니고 있으며 혼방은 본격적인 무대나 실전을 의미합니다. 이 표현은 리허설이나 준비 없이 바로 본무대에 들어가는 상황에서 유래한 것으로 연습 없이 곧바로 중요한 일이나 실제 상황에 맞닥뜨리는 경우에 사용됩니다. ぶっつけ本番。ぶっつけ本番。ぶっつけ本番の演技にもかかわらず、彼女は完璧にこなした。 연습 없이 바로 실전 연기를 했음에도 그녀는 완벽하게 해냈다. ぶっつけ本番の演技にもかかわらず、彼女は完璧にこなした。ぶっつけ本番の演技にもかかわらず、彼女は完璧にこなした。旅行の計画は立てずに、ぶっつけ本番で行ってみることにした。 여행 계획은 세우지 않고 즉흥적으로 떠나기로 했다. 旅行の計画は立てずに、ぶっつけ本番で行ってみることにした。旅行の計画は立てずに、ぶっつけ本番で行ってみることにした。ぶっつけ本番の試合だったが、チームは意外といい結果を出した。 준비 없이 바로 실전 경기를 했지만 팀은 의외로 좋은 결과를 냈다. ぶっつけ本番の試合だったが、チームは意外といい結果を出した。ぶっつけ本番の試合だったが、チームは意外といい結果を出した。雲をつかむ。 구름을 붙잡다. 실현 가능성이 매우 낮거나 매우 막연하고 불확실한 상황. 実現が難しく、曖昧で不確かな状況や目標を表す。具体性や現実味がないことを指す。 구름은 손으로 잡으려 해도 실체가 없어서 잡을 수 없는 대상입니다. 이 표현은 그런 구름처럼 목표나 계획이 너무 모호하거나 불확실해 도저히 실현되지 않을 것 같은 상황을 비유적으로 나타냅니다. 확실한 근거나 방향성이 없는 일에 대해 이야기할 때 주로 사용됩니다. 雲をつかむ。雲をつかむ。彼の話は雲をつかむようで、具体的な内容が全くわからない。 그의 이야기는 너무 막연해서 구체적인 내용을 전혀 알 수 없다. 彼の話は雲をつかむようで、具体的な内容が全くわからない。彼の話は雲をつかむようで、具体的な内容が全くわからない。雲をつかむような話ばかりしていないで、もっと現実的に考えよう。 막연한 이야기만 하지 말고 좀 더 현실적으로 생각하자. 雲をつかむような話ばかりしていないで、もっと現実的に考えよう。雲をつかむような話ばかりしていないで、もっと現実的に考えよう。あの会社の将来のビジョンは、雲をつかむような感じがする。 저 회사의 미래 비전은 너무 불확실한 것처럼 느껴진다. あの会社の将来のビジョンは、雲をつかむような感じがする。あの会社の将来のビジョンは、雲をつかむような感じがする。我を忘れる。 나 자신을 잊다.
어떤 일이나 감정에 너무 몰두하여 자기 자신을 잊을 정도로 정신이 팔리다, 흥분하다. 感情や状況に没頭して、自己を忘れるほど夢中になること。特に興奮や感動で自制できなくなる状態を表す。 이 표현은 감정이나 상황에 너무 깊이 빠져들어 이성을 잃거나 자신의 행동을 제어하지 못하는 상태를 나타냅니다. 보통 감정적으로 흥분했을 때 또는 어떤 일에 심취하여 주의를 인식하지 못하는 상황에서 자주 사용됩니다. 我を忘れる。我を忘れる。試合中、彼は我を忘れて、プレーに夢中になっていた。 경기 중 그는 자신을 잊고 경기에 완전히 몰두했다. 試合中、彼は我を忘れて、プレーに夢中になっていた。試合中、彼は我を忘れて、プレーに夢中になっていた。我を忘れるほど仕事に集中していて、時間が過ぎるのに気づかなかった。 자신을 잊을 정도로 일에 집중해서 시간이 지나가는 것도 몰랐다. 我を忘れるほど仕事に集中していて、時間が過ぎるのに気づかなかった。我を忘れるほど仕事に集中していて、時間が過ぎるのに気づかなかった。我を忘れるほど怒った彼を、誰も止められなかった。 이성을 잃을 정도로 화가 난 그를 아무도 막을 수 없었다. 我を忘れるほど怒った彼を、誰も止められなかった。我を忘れるほど怒った彼を、誰も止められなかった。一匹狼。 한 마리의 늑대, 무리나 그룹에 속하지 않고 홀로 행동하는 사람을 의미, 독립적이며 고독하게 자신만의 길을 가는 사람. 集団に属さず、独立して一人で行動する人を指す。孤高で自分の道を進む人物を表す。 늑대는 원래 무리를 지어 사는 동물이지만 이피키 오오카미는 그런 무리에서 벗어나 홀로 사는 늑대를 뜻합니다. 독립적으로 행동하고 고독하게 자신만의 길을 가는 사람을 묘사할 때 사용하는 표현입니다. 이 표현은 긍정적일 수도 있고 때로는 사회적 고립이나 독선적인 면을 나타낼 수도 있습니다. 一匹狼。一匹狼。彼はチームに馴染まず、一匹狼のように仕事をしている。 그는 팀에 잘 어울리지 않고 마치 한 마리의 늑대처럼 혼자 일하고 있다. 彼はチームに馴染まず、一匹狼のように仕事をしている。彼はチームに馴染まず、一匹狼のように仕事をしている。一匹狼でいることが、彼にとっては自由で気楽なのだ。 외톨이로 있는 것이 그에게는 자유롭고 마음 편하다. 一匹狼でいることが、彼にとっては自由で気楽なのだ。一匹狼でいることが、彼にとっては自由で気楽なのだ。彼女は、一匹狼だから、人との付き合いをあまり好まない。 그녀는 혼자 행동하는 것을 좋아해서 사람들과 어울리는 것을 별로 좋아하지 않는다. 彼女は、一匹狼だから、人との付き合いをあまり好まない。彼女は、一匹狼だから、人との付き合いをあまり好まない。痩せ我慢をする。 마른 사람이 참다. 힘든 상황에서도 억지로 참으며 괜찮은 척하다. プライドや体面を守るために、苦しい状況でも無理して我慢すること。実際は辛いのに平気なふりをする様子を表す。 이 표현은 원래 몸이 마른 사람이 억지로 강한 척하는 모습을 가리키며 실제로는 힘들거나 괴로운데도 겉으로는 괜찮은 척하며 참는 행동을 비유적으로 나타냅니다. 주로 자존심이나 체면을 지키기 위해 힘든 상황을 참고 견디는 모습을 묘사할 때 사용됩니다. 痩せ我慢をする。痩せ我慢をする。彼女は失恋した後も、痩せ我慢をして、平気なふりをしている。
그녀는 실연 후에도 자존심 때문에 아무렇지 않은 척하고 있다. 彼女は失恋した後も、痩せ我慢をして、平気なふりをしている。彼女は失恋した後も、痩せ我慢をして、平気なふりをしている。痩せ我慢をせずに、辛い時は、ちゃんと助けを求めた方がいい。 자존심 부리지 말고 힘들 때는 제대로 도움을 청하는 것이 좋다. 痩せ我慢をせずに、辛い時は、ちゃんと助けを求めた方がいい。痩せ我慢をせずに、辛い時は、ちゃんと助けを求めた方がいい。友達に負けたくないから、痩せ我慢をして無理をしてしまった。 친구에게 지기 싫어서 자존심을 부리며 무리하고 말았다. 友達に負けたくないから、痩せ我慢をして無理をしてしまった。友達に負けたくないから、痩せ我慢をして無理をしてしまった。爪に火を灯す。 손톱에 불을 켜다 극도로 절약하며 생활하다. 極端に倹約して生活すること。非常に貧しく、わずかなものも無駄にせず節約する様子を表す。 이 표현은 예전부터 치매에 불을 켜서 작은 불빛으로 생활할 정도로 아껴 쓴다는 의미에서 유래되었습니다. 마치 촛불 대신 손톱에 불을 붙여 아끼는 것처럼 작은 것까지 아껴서 생활하는 모습을 비유한 말입니다. 주로 가난하거나 절약을 극단적으로 하는 상황을 묘사할 때 쓰입니다. 爪に火を灯す。爪に火を灯す。家を買うために、家族全員で爪に火を灯すようにして生活している。 집을 사기 위해 가족 모두가 극도로 절약하며 생활하고 있다. 家を買うために、家族全員で爪に火を灯すようにして生活している。家を買うために、家族全員で爪に火を灯すようにして生活している。彼は爪に火を灯すような生活をして、なんとか借金を返している。 그는 극도로 절약하며 생활하여 겨우 빚을 갚고 있다. 彼は爪に火を灯すような生活をして、なんとか借金を返している。彼は爪に火を灯すような生活をして、なんとか借金を返している。爪に火を灯すような倹約も、時には必要だが、健康を害してはいけない。 극단적인 절약도 때로는 필요하지만 건강을 해쳐서는 안 된다. 爪に火を灯すような倹約も、時には必要だが、健康を害してはいけない。爪に火を灯すような倹約も、時には必要だが、健康を害してはいけない。しのぎを削る。 칼날에 날을 깎다, 맹렬히 싸우다, 격전을 벌이다. 激しく競争したり争ったりすること。互いに全力でぶつかり合う様子を表す。 신호기는 칼이나 검의 날카로운 부분을 뜻하는데 캐주루는 그날을 서로 부딪혀 깎아내는 모습을 의미합니다. 원래는 무사들이 칼을 맞대고 싸우는 격렬한 전투에서 유래한 표현으로 현대에는 서로 치열하게 경쟁하거나 대립하는 상황을 묘사할 때 사용됩니다. しのぎを削る。しのぎを削る。彼らは決勝戦でしのぎを削るような一戦を繰り広げた。 그들은 결승전에서 칼날을 깎는 듯한 일전을 펼쳤다. 彼らは決勝戦でしのぎを削るような一戦を繰り広げた。彼らは決勝戦でしのぎを削るような一戦を繰り広げた。しのぎを削るような環境で働いているので、常に緊張感がある。 칼날을 깎는 듯한 환경에서 일하고 있어서 항상 긴장감이 있다. しのぎを削るような環境で働いているので、常に緊張感がある。しのぎを削るような環境で働いているので、常に緊張感がある。この業界では、各社がしのぎを削るようにして、
新製品を開発している。 이 업계에서는 각 회사가 치열하게 경쟁하며 신제품을 개발하고 있다. この業界では、各社がしのぎを削るようにして、新製品を開発している。この業界では、各社がしのぎを削るようにして、新製品を開発している。釘を刺す。 못을 박다, 확실하게 주의를 주거나 다짐을 받다. 確実に注意を促したり、念を押して確認すること。問題が起きないように前もって念を押す際に使われる。 나무에 못을 박아 고정시키듯 상대에게 확실히 주의를 주거나 다시 확인하는 모습을 비유적으로 나타낸 표현입니다. 일이 잘못되거나 오해가 생기지 않도록 미리 단단히 다짐을 받거나 주의를 주는 상황에서 사용됩니다. 釘を刺す。釘を刺す。彼女に遅刻しないようにと釘を刺しておいたが、やはり遅れてきた。 그녀에게 지각하지 말라고 분명히 주의를 줬지만 역시 늦었다. 彼女に遅刻しないようにと釘を刺しておいたが、やはり遅れてきた。彼女に遅刻しないようにと釘を刺しておいたが、やはり遅れてきた。何度も釘を刺したが、彼は約束を守らなかった。 여러 번 단단히 당부했지만 그는 약속을 지키지 않았다. 何度も釘を刺したが、彼は約束を守らなかった。何度も釘を刺したが、彼は約束を守らなかった。上司は部下にこの件について、誰にも話さないようにと釘を刺した。 상사는 부하에게 이 일에 대해 누구에게도 말하지 말라고 단단히 못을 박았다. 上司は部下にこの件について、誰にも話さないようにと釘を刺した。上司は部下にこの件について、誰にも話さないようにと釘を刺した。手も足も出ない。 손도 발도 나올 수 없다. 해볼 도리가 없다. 손을 쓸 엄두도 못 내다. 問題が難しすぎて、どうにも対処できない状態。解決策が見つからず、手の施しようがない様子を表す。 손도 발도 쓸 수 없다는 뜻으로 어떤 문제나 상황이 너무 복잡하거나 어려워서 도저히 해결할 방법이 없을 때 사용됩니다. 손이나 발은 보통 일을 처리하거나 대응할 때 쓰이는 신체 부위인데 이 표현은 그 어떤 대응도 할 수 없는 무력한 상태를 비유적으로 나타냅니다. 手も足も出ない。手も足も出ない。台風の被害が大きすぎて、手も足も出ない状態だ。 태풍 피해가 너무 커서 아무것도 할 수 없는 상황이다. 台風の被害が大きすぎて、手も足も出ない状態だ。台風の被害が大きすぎて、手も足も出ない状態だ。初めての海外旅行で言葉が通じなくて、手も足も出なかった。 처음 간 해외여행에서 언어가 통하지 않아 아무것도 할 수 없었다. 初めての海外旅行で言葉が通じなくて、手も足も出なかった。初めての海外旅行で言葉が通じなくて、手も足も出なかった。その問題には手も足も出ないから、専門家に頼むしかない。 그 문제는 어떻게 해볼 도리가 없어서 전문가에게 부탁하는 수밖에 없다. その問題には手も足も出ないから、専門家に頼むしかない。その問題には手も足も出ないから、専門家に頼むしかない。息を飲む。 숨을 삼키다, 한순간 숨죽이다, 숨을 멈추다. 驚きや感動で、一瞬息が止まるほどの強い感情を抱くこと。主に衝撃的な場面や感動的な光景に対して使われる。
놀라거나 감탄할 때 순간적으로 숨이 멈추는 상태를 비유적으로 표현한 말입니다. 깜짝 놀라거나 매우 인상 깊은 장면을 봤을 때 순간적으로 숨이 멎는 듯한 경험에서 유래되었습니다. 주로 경이로운 경험을 묘사할 때 사용됩니다. 息を飲む。息を飲む。彼女の美しさに会場全体が息を飲むほどだった。 그녀의 아름다움에 모든 사람들이 숨을 멈출 정도였다. 彼女の美しさに会場全体が息を飲むほどだった。彼女の美しさに会場全体が息を飲むほどだった。その映画のラストシーンは息を飲むほど感動的だった。 그 영화의 마지막 장면은 숨을 멈출 만큼 감동적이었다. その映画のラストシーンは息を飲むほど感動的だった。その映画のラストシーンは息を飲むほど感動的だった。息を飲むような展開で試合の最後まで目が離せなかった。 숨을 멈출 정도의 긴박한 전개로 경기의 마지막까지 눈을 뗄 수 없었다. 息を飲むような展開で試合の最後まで目が離せなかった。息を飲むような展開で試合の最後まで目が離せなかった。我が強い。 자아가 강하다, 고집이 세다, 자기 주장이 강하다. 自己主張が強く、頑固で他人の意見をあまり受け入れないこと。時に自信があるという意味でも使われるが、主に否定的な意味で使われる。 가는 자신 또는 자아를 뜻하는데 가가치 요인은 자기 주장이 지나치게 강하고 타협하지 않으려는 성향을 나타냅니다. 자신의 의견이나 신념을 고집스럽게 밀고 나가는 사람을 묘사할 때 사용되며 때로는 긍정적으로 자신감이 있다고 볼 수도 있지만 주로 부정적인 뉘앙스로 고집이 세다는 의미로 많이 사용됩니다. 我が強い。我が強い。彼は我が強いから、なかなか人の意見を聞かない。 그는 고집이 세서 좀처럼 남의 의견을 잘 듣지 않는다. 彼は我が強いから、なかなか人の意見を聞かない。彼は我が強いから、なかなか人の意見を聞かない。我が強い性格は、時にはトラブルの原因になることもある。 고집이 센 성격은 때때로 트러블의 원인이 되는 경우도 있다. 我が強い性格は、時にはトラブルの原因になることもある。我が強い性格は、時にはトラブルの原因になることもある。我が強い彼女も、最近は少しずつ他人の意見を尊重するようになった。 고집이 강한 그녀도 최근에는 조금씩 남의 의견을 존중하기 시작했다. 我が強い彼女も、最近は少しずつ他人の意見を尊重するようになった。我が強い彼女も、最近は少しずつ他人の意見を尊重するようになった。痛しかゆし。 아프기도 가렵기도 어떻게 해야 좋을지 진퇴양난임, 미묘함. どちらを選んでも満足できない。どちらにも良い点と悪い点があるジレンマの状態。選択に迷う状況を表す。 어떤 상황에서 한편으로는 아프고 또 다른 한편으로는 가려운 상태를 동시에 경험하는 것처럼 상반된 두 가지 요소가 공존해 어느 쪽도 쉽게 선택할 수 없는 곤란한 상황을 묘사하는 표현입니다. 보통 어느 쪽을 선택해도 완전히 만족할 수 없는 상태를 나타낼 때 사용됩니다. 痛しかゆし。痛しかゆし。このプロジェクトを進めるべきか止めるべきか、どちらも痛しかゆしだ。 이 프로젝트를 진행해야 할지 멈춰야 할지 어느 쪽도 결정하기 어렵다. このプロジェクトを進めるべきか止めるべきか、どちらも痛しかゆしだ。このプロジェクトを進めるべきか止めるべきか、どちらも痛しかゆしだ。新しいスマホに買い替えたいが、古いスマホもまだ使えるので、
いたしかゆしだ。 새 스마트폰으로 바꾸고 싶지만 기존 스마트폰도 아직 쓸 수 있어서 고민이다. 新しいスマホに買い替えたいが、古いスマホもまだ使えるので、いたしかゆしだ。新しいスマホに買い替えたいが、古いスマホもまだ使えるので、いたしかゆしだ。彼女と一緒に過ごしたいけど、自分の時間も欲しいのがいたしかゆしだ。 그녀와 함께 있고 싶지만 나만의 시간도 필요한 것이 고민스럽다. 彼女と一緒に過ごしたいけど、自分の時間も欲しいのがいたしかゆしだ。彼女と一緒に過ごしたいけど、自分の時間も欲しいのがいたしかゆしだ。油が乗る。 기름이 오르다. 어떤 일에 있어서 절정의 상태에 도달하거나 가장 좋은 상태에 있다. 物事や人の能力が最も良い状態や絶頂期に達することを指す表現です。特に仕事や活動が順調に進み、成果を上げやすい状況を表します。 생선이나 고기가 가장 맛이 좋을 때는 지방이 적당히 배어 있는 상태인데 이것이 점차 사람이 일이나 능력 면에서 가장 좋은 상태에 도달했다는 뜻으로 사용. 油が乗る。油が乗る。この作家は今、油が乗っている時期だ。 이 작가는 지금 절정기에 있다. この作家は今、油が乗っている時期だ。この作家は今、油が乗っている時期だ。営業の仕事にも慣れ、油が乗ってきた感じがする。 영업 업무에 익숙해져 이제 실력이 물이 오른 느낌이다. 営業の仕事にも慣れ、油が乗ってきた感じがする。営業の仕事にも慣れ、油が乗ってきた感じがする。この魚は今が旬で、油が乗っていてとても美味しい。 이 생선은 지금이 제철이라 기름이 올라 매우 맛있다. この魚は今が旬で、油が乗っていてとても美味しい。この魚は今が旬で、油が乗っていてとても美味しい。親のすねをかじる。 부모의 정강이를 갉아먹다. 경제적으로 독립하지 못하고 부모에게 의존하며 살아간다. 経済的に自立せず、親に頼って生活することを意味する。主に否定的な意味で使われ、自立しない人を批判する際に用いられる。 아이가 부모에게 기대어 살아가는 모습을 비유적으로 표현한 데서 유래. 주로 부정적인 뉘앙스로 사용되며 자립하지 않는 사람을 비판할 때 쓰임. 親のすねをかじる。親のすねをかじる。彼は30歳を過ぎても親のすねをかじっている。 그는 30살이 넘었는데도 부모에게 의존하고 있다. 彼は30歳を過ぎても親のすねをかじっている。彼は30歳を過ぎても親のすねをかじっている。いつまでも親のすねをかじるわけにはいかないと思う。 언제까지나 부모에게 의존할 수는 없다고 생각한다. いつまでも親のすねをかじるわけにはいかないと思う。いつまでも親のすねをかじるわけにはいかないと思う。学生時代は親のすねをかじっていたが、今は立派に自立している。 학생 시절에는 부모에게 의존했지만 지금은 훌륭히 자립했다. 学生時代は親のすねをかじっていたが、今は立派に自立している。学生時代は親のすねをかじっていたが、今は立派に自立している。指をくわえる。 손가락을 입에 물다. 탐은 나지만 손은 쓰지 못하고 바라보고만 있다. 欲しいものや羨ましい状況を目の前にしながら、手に入れることができずただ見ている様子を表す。無力感や悔しさが含まれることが多い表現である。 손가락을 입에 물고 바라보는 모습에서 유래.
무언가를 원하거나 부러워하지만 그것을 얻거나 행동하지 못하고 속수무책으로 있는 상황이나 감정을 표현한 것. 指をくわえる。指をくわえる。旅行に行けない私は、みんなの写真を見ながら指をくわえていた。 여행을 가지 못한 나는 모두의 사진을 보며 부러워할 수밖에 없었다. 旅行に行けない私は、みんなの写真を見ながら指をくわえていた。旅行に行けない私は、みんなの写真を見ながら指をくわえていた。欲しいバッグを見つけたけど、高すぎて、指をくわえるしかなかった。 갖고 싶은 가방을 발견했지만 너무 비싸서 바라볼 수밖에 없었다. 欲しいバッグを見つけたけど、高すぎて、指をくわえるしかなかった。欲しいバッグを見つけたけど、高すぎて、指をくわえるしかなかった。才能のある彼の活躍を、指をくわえて見ているだけの自分が嫌だ。 재능 있는 그의 활약을 바라보기만 하는 내 자신이 싫다. 才能のある彼の活躍を、指をくわえて見ているだけの自分が嫌だ。才能のある彼の活躍を、指をくわえて見ているだけの自分が嫌だ。鳥肌が立つ。 닭살이 돋다, 놀람, 무서움, 추위, 혹은 감동 등으로 인해 피부에 돋아나는 소름이 돋다. 驚き、恐怖、寒さ、または感動などの強い感情によって、皮膚に小さな隆起が生じる状態を表す。主に、感情的に強烈な体験をした際に使われる表現である。 닭의 털이 뽑힌 피부처럼 사람의 피부가 소름으로 인해 오돌토돌해진 상태, 주로 감정적으로 강렬한 체험을 했을 때 사용. 鳥肌が立つ。鳥肌が立つ。彼の演説が素晴らしすぎて鳥肌が立った。 그의 연설이 너무 훌륭해서 감동에 소름이 돋았다. 彼の演説が素晴らしすぎて鳥肌が立った。彼の演説が素晴らしすぎて鳥肌が立った。突然、背後から声をかけられて鳥肌が立った。 갑자기 뒤에서 누가 말을 걸어 소름이 돋았다. 突然、背後から声をかけられて鳥肌が立った。突然、背後から声をかけられて鳥肌が立った。あの歌手の歌声にはいつも鳥肌が立つ。 그 가수의 목소리를 들으면 항상 소름이 돋는다. あの歌手の歌声にはいつも鳥肌が立つ。あの歌手の歌声にはいつも鳥肌が立つ。一杯食わされる。 한 잔을 먹게 되다, 감쪽같이 속다. 他人の策略や嘘に引っかかり、見事に騙されることを意味する。主に相手の罠やいたずらに気づかず、思いがけず悔しい思いをする状況を表す。 누군가에게 술 한 잔을 억지로 권하며 속이는 상황. 누군가의 계략이나 속임수 장난에 넘어가 속다, 골탕 먹다라는 뜻. 一杯食わされる。一杯食わされる。詐欺師に一杯食わされないように気をつけてください。 사기꾼에게 속지 않도록 조심하세요. 詐欺師に一杯食わされないように気をつけてください。詐欺師に一杯食わされないように気をつけてください。こんな初歩的な嘘に一杯食わされるなんて悔しい。 이렇게 초보적인 거짓말에 속다니 정말 억울하다. こんな初歩的な嘘に一杯食わされるなんて悔しい。こんな初歩的な嘘に一杯食わされるなんて悔しい。友達に変なドッキリで一杯食わされた。 친구에게 이상한 몰래카메라로 골탕을 먹었다. 友達に変なドッキリで一杯食わされた。友達に変なドッキリで一杯食わされた。顎で使う。
턱으로 부리다, 거만한 태도로 사람을 부리다. 偉そうな態度で他人に指図したり、命令したりすることを意味する。主に高圧的な態度で、人を見下して扱う状況を表す。 턱을 치켜들며 다른 사람을 하대하거나 건방지게 명령하는 모습. 주로 높은 위치나 권력을 가진 사람이 거만한 태도로 다른 사람을 다루는 상황을 나타냄. 顎で使う。顎で使う。彼は部下を顎で使うような上司だ。 그는 부하를 마치 하인처럼 부리는 상사다. 彼は部下を顎で使うような上司だ。彼は部下を顎で使うような上司だ。彼女はお金持ちだからといって、人を顎で使う態度をとる。 그녀는 부자라는 이유로 사람들을 하대하며 부리는 태도를 취한다. 彼女はお金持ちだからといって、人を顎で使う態度をとる。彼女はお金持ちだからといって、人を顎で使う態度をとる。偉そうに顎で使うけど、実際には何もできない人だ。 거들먹거리며 사람들을 부리지만 실제로는 아무것도 못하는 사람이다. 偉そうに顎で使うけど、実際には何もできない人だ。偉そうに顎で使うけど、実際には何もできない人だ。飼い犬に手を噛まれる。 기르던 개에게 손을 물리다 돌봐준 사람한테 도리어 해를 입다. 自分が世話をしていた人や、信頼していた相手から裏切られたり、害を受けることを意味する。恩を仇で返される状況を表す表現である。 원래 자신이 기르고 돌보던 개가 주인의 손을 물어버리는 상황. 믿었던 사람이나 자신이 돌봐주었던 사람에게 배신당하거나 해를 입는 상황을 의미. 飼い犬に手を噛まれる。飼い犬に手を噛まれる。信頼していた親友に裏切られ、飼い犬に手を噛まれたような悲しみを感じた。 믿었던 절친에게 배신당해 기르던 개에게 손을 물린 듯한 슬픔을 느꼈다. 信頼していた親友に裏切られ、飼い犬に手を噛まれたような悲しみを感じた。信頼していた親友に裏切られ、飼い犬に手を噛まれたような悲しみを感じた。助けた相手に悪口を言われるなんて、飼い犬に手を噛まれるようなものだ。 도와줬던 상대에게 욕을 듣다니 기르던 개에게 손을 물린 것과 같다. 助けた相手に悪口を言われるなんて、飼い犬に手を噛まれるようなものだ。助けた相手に悪口を言われるなんて、飼い犬に手を噛まれるようなものだ。彼は自分が推薦した後輩にポジションを奪われ、飼い犬に手を噛まれたような気がしている。 그는 자신이 추천했던 후배에게 자리를 빼앗겨 기르던 개에게 손을 물린 기분이다. 彼は自分が推薦した後輩にポジションを奪われ、飼い犬に手を噛まれたような気がしている。彼は自分が推薦した後輩にポジションを奪われ、飼い犬に手を噛まれたような気がしている。上には上がある。 위에는 더 위가 있다. 자신보다 뛰어난 사람이 항상 있다. 自分より優れた人や物が常に存在することを意味する。主に謙虚さを持ち、さらに上を目指す姿勢を示す際に使われる。 세상에는 더 높은 수준의 실력이나 성과를 가진 사람이 있다는 것을 겸허히 받아들이거나 인정할 때 사용. 인간의 한계를 인식하고 겸손함을 강조. 上には上がある。上には上がある。どんなに速い選手でも、上には上があるものだ。 아무리 빠른 선수라도 위에는 더 빠른 선수가 있다. どんなに速い選手でも、上には上があるものだ。どんなに速い選手でも、上には上があるものだ。世界記録を持っている人でも、いつかは破られる。
上には上があるのだ。 세계 기록을 가진 사람도 언젠가는 깨질 것이다. 위에는 더 위가 있는 법이다. 世界記録を持っている人でも、いつかは破られる。上には上があるのだ。世界記録を持っている人でも、いつかは破られる。上には上があるのだ。自分の成績に満足していたが、上には上があると気づかされた。 자신의 성적에 만족했지만 더 뛰어난 사람들이 있다는 것을 깨달았다. 自分の成績に満足していたが、上には上があると気づかされた。自分の成績に満足していたが、上には上があると気づかされた。手ぐすねを引く。 손에 먹줄을 바르다. 만반의 준비를 갖추고 상대를 기다리다. 相手に対して万全の準備を整え、機会を待ち構えることを意味する。主に油断なく相手を捉え、物事を始める準備ができている状態を表す。 구준에는 화를 쏘기 전에 손에 먹줄이나 기름을 바르는 행동. 주로 상대를 잡거나 어떤 일을 시작하기 위해 철저히 준비하며 기회를 엿보는 상황을 나타낼 때 사용. 手ぐすねを引く。手ぐすねを引く。チャンスが来るのを手ぐすねを引いて待っていた。 기회가 오기를 철저히 준비하면서 기다렸다. チャンスが来るのを手ぐすねを引いて待っていた。チャンスが来るのを手ぐすねを引いて待っていた。彼は相手チームのミスを手ぐすねを引いて狙っている。 그는 상대 팀의 실수를 철저히 노리고 있다. 彼は相手チームのミスを手ぐすねを引いて狙っている。彼は相手チームのミスを手ぐすねを引いて狙っている。ライバル会社が新製品を出すのを見て、こちらも手ぐすねを引いて待っている。 경쟁 회사가 신제품을 내놓는 것을 보고 우리도 만반의 준비를 하고 있다. ライバル会社が新製品を出すのを見て、こちらも手ぐすねを引いて待っている。ライバル会社が新製品を出すのを見て、こちらも手ぐすねを引いて待っている。あうんの呼吸。 아와 운의 호흡. 말하지 않아도 서로 마음이 통하거나 호흡이 척척 맞는다. 言葉にしなくても、互いの気持ちや動きがぴったりと合うことを意味する。主に二人の息が自然に合い、協力や連携がうまく取れている状態を表す。 불교에서 유래한 말로 아는 시작을 우는 끝을 상징. 조화로운 시작과 끝의 흐름에서 두 사람의 호흡이나 협력이 잘 맞는다는 의미로 사용. あうんの呼吸。あうんの呼吸。彼とは長年一緒に仕事をしているので、あうんの呼吸で動ける。 그와는 오랫동안 함께 일했기 때문에 말하지 않아도 척척 맞는다. 彼とは長年一緒に仕事をしているので、あうんの呼吸で動ける。彼とは長年一緒に仕事をしているので、あうんの呼吸で動ける。長年連れ添った夫婦は、あうんの呼吸で家事を分担している。 오랜 세월 함께해 온 부부는 말하지 않아도 척척 맞게 집안일을 나눈다. 長年連れ添った夫婦は、あうんの呼吸で家事を分担している。長年連れ添った夫婦は、あうんの呼吸で家事を分担している。舞台のパートナーと、あうんの呼吸が取れて、素晴らしい演技ができた。 무대 파트너와 호흡이 잘 맞아서 훌륭한 연기를 할 수 있었다. 舞台のパートナーと、あうんの呼吸が取れて、素晴らしい演技ができた。舞台のパートナーと、あうんの呼吸が取れて、素晴らしい演技ができた。顔から火が出る。 얼굴에서 불이 나다. 너무 창피하거나 부끄러워서 얼굴이 붉어지다. 非常に恥ずかしい思いや失敗をして、顔が真っ赤になるほどの、
羞恥心を感じることを意味する。主に極度の恥ずかしさや当惑を表現する際に使われる。사람이 매우 창피하거나 당황했을 때 얼굴이 붉어지는 모습에서 유래, 부끄러움이나 수치심으로 인해 얼굴이 뜨겁게 달아오를 때 사용. 顔から火が出る。顔から火が出る。皆の前で転んでしまい、顔から火が出るほど恥ずかしかった。 모두 앞에서 넘어져서 얼굴이 화끈거릴 정도로 부끄러웠다. 皆の前で転んでしまい、顔から火が出るほど恥ずかしかった。皆の前で転んでしまい、顔から火が出るほど恥ずかしかった。学生時代の恥ずかしい写真を友達に見られて、顔から火が出そうだった。 학생 시절 부끄러운 사진을 친구에게 보여줘서 얼굴이 불타는 것 같았다. 学生時代の恥ずかしい写真を友達に見られて、顔から火が出そうだった。学生時代の恥ずかしい写真を友達に見られて、顔から火が出そうだった。みんなの前で告白されて、顔から火が出るほど恥ずかしかった。 모두 앞에서 고백을 받아서 얼굴이 화끈거릴 정도로 창피했다. みんなの前で告白されて、顔から火が出るほど恥ずかしかった。みんなの前で告白されて、顔から火が出るほど恥ずかしかった。危ない橋を渡る。 위험한 다리를 건너다, 큰 위험을 감수하며 행동하거나 위험한 선택을 하다. 大きなリスクを伴う行動や選択をすることを意味する。主に成功の可能性が低く、失敗すれば危険な状況に陥ることを覚悟して、挑戦する際に使われる。 위험한 다리를 건너는 일은 큰 용기를 필요로 하지만 실패하면 위험에 빠지기 쉽다는 점에서 주로 성공 가능성이 낮거나 리스크가 큰 일을 할 때 사용. 危ない橋を渡る。危ない橋を渡る。危ない橋を渡る覚悟で、そのプロジェクトを引き受けた。 큰 위험을 감수할 각오로 그 프로젝트를 맡았다. 危ない橋を渡る覚悟で、そのプロジェクトを引き受けた。危ない橋を渡る覚悟で、そのプロジェクトを引き受けた。彼は大金を手に入れるために、危ない橋を渡ろうとしている。 그는 큰 돈을 얻기 위해 위험한 선택을 하려 하고 있다. 彼は大金を手に入れるために、危ない橋を渡ろうとしている。彼は大金を手に入れるために、危ない橋を渡ろうとしている。危ない橋を渡るより、少し遠回りしてでも、安全な道を選びたい。 위험한 선택을 하기보다는 조금 돌아가더라도 안전한 길을 택하고 싶다. 危ない橋を渡るより、少し遠回りしてでも、安全な道を選びたい。危ない橋を渡るより、少し遠回りしてでも、安全な道を選びたい。腕に覚えがある。 팔에 자신이 있다. 자신의 기술이나 실력에 자신이 있다. 自分の技術や能力に自信があり、その分野で優れた実力を持つことを意味する。主に武術やスポーツ、芸術などで使われるが、現代では様々な分野で広く用いられる。 어떤 분야에서 능숙하고 뛰어난 실력을 갖추고 있다는 자부심을 표현할 때 사용. 주로 무술, 스포츠, 예술, 전문 기술 등에서 사용되지만 현대에는 다양한 분야에서도 폭넓게 사용. 腕に覚えがある。腕に覚えがある。武道に腕に覚えがある彼は、地元の大会で優勝した。 무도에 자신이 있는 그는 지역 대회에서 우승했다. 武道に腕に覚えがある彼は、地元の大会で優勝した。武道に腕に覚えがある彼は、地元の大会で優勝した。彼は料理に
腕に覚えがあるらしく、パーティーで自慢の料理を披露した。그는 요리에 자신이 있는 듯해서 파티에서 자랑할 만한 요리를 선보였다. 彼は料理に腕に覚えがあるらしく、パーティーで自慢の料理を披露した。彼は料理に腕に覚えがあるらしく、パーティーで自慢の料理を披露した。絵を描くことに腕に覚えがあるので、友達の似顔絵を頼まれた。그림 실력에 자신이 있어서 친구에게 초상화를 부탁받았다. 絵を描くことに腕に覚えがあるので、友達の似顔絵を頼まれた。絵を描くことに腕に覚えがあるので、友達の似顔絵を頼まれた。水を打ったよ。 물을 뿌린 것처럼 장소가 매우 조용해진 상태. 場所が非常に静まり返り、緊張感や静寂が漂う状態を意味する。主に人々が息を潜め、静かにしている様子を表現する際に使われる。 옛날 일본의 거리나 마당에 물을 뿌리면 먼지가 가라앉고 주변이 조용해진 모습에서 유래. 사람들이 숨죽여 조용히 있는 상황이나 긴장감이 흐르는 순간을 표현할 때 사용. 水を打ったよ。水を打ったよ。彼が怒鳴った瞬間、会場は水を打ったように静まり返った。 그가 소리친 순간 회장은 물을 뿌린 듯이 조용해졌다. 彼が怒鳴った瞬間、会場は水を打ったように静まり返った。彼が怒鳴った瞬間、会場は水を打ったように静まり返った。衝撃のニュースに、みんなが水を打ったように黙り込んだ。 충격적인 소식에 모두가 물을 뿌린 듯이 침묵했다. 衝撃のニュースに、みんなが水を打ったように黙り込んだ。衝撃のニュースに、みんなが水を打ったように黙り込んだ。試験開始の合図が鳴ると、教室は水を打ったような静けさに包まれた。 시험 시작 신호가 울리자 교실은 물을 뿌린 듯한 정적에 쌓였다. 試験開始の合図が鳴ると、教室は水を打ったような静けさに包まれた。試験開始の合図が鳴ると、教室は水を打ったような静けさに包まれた。手を切る。 손을 끊다 관계를 끊다. 悪い人や状況との関係を完全に断ち切ることを意味する。主に、不快な関係や問題のある状況から離れる際に使われる。 좋지 않은 사람이나 상황과의 인연을 정리하고 완전히 단절하는 것을 의미한다. 주로 부정적이거나 불쾌한 관계에서 사용. 手を切る。手を切る。彼は昔の悪い仲間と手を切って、真面目に働き始めた。 그는 예전에 나쁜 친구들과 관계를 끊고 성실하게 일하기 시작했다. 彼は昔の悪い仲間と手を切って、真面目に働き始めた。彼は昔の悪い仲間と手を切って、真面目に働き始めた。そんな嘘つきとは早く手を切った方がいいよ。 그런 거짓말쟁이와는 빨리 관계를 끊는 게 좋아. そんな嘘つきとは早く手を切った方がいいよ。そんな嘘つきとは早く手を切った方がいいよ。悪い習慣と手を切って、健康的な生活を始めたい。 나쁜 습관과 관계를 끊고 건강한 생활을 시작하고 싶다. 悪い習慣と手を切って、健康的な生活を始めたい。悪い習慣と手を切って、健康的な生活を始めたい。勝ち組、負け組。 이긴 그룹, 진 그룹, 사회적, 경제적으로 성공했거나 뒤처진 사람들. 社会的経済的な成功や失敗を基準に、人々を分類する言葉である。主に、就職、結婚、
資産形成などの面で成功した人々を勝ち組、そうでない人々を負け組と呼ぶ。 일본의 경제 버블 붕괴 이후 사회적 격차가 심해지면서 경제적 성공이나 사회적 지위를 기준으로 사람들을 나눌 때 사용, 특히 취업, 결혼, 재산 축적 등에서 성공 여부를 기준으로 승자와 패자를 나누는 뉘앙스. 勝ち組、負け組。勝ち組、負け組。彼は大企業に就職して完全に勝ち組だね。 그는 대기업에 취직해서 완전히 승자 그룹에 속하게 되었어. 彼は大企業に就職して完全に勝ち組だね。彼は大企業に就職して完全に勝ち組だね。一流大学を出たのに無職のままだと負け組扱いされることがある。 인류대학을 나왔어도 무직 상태라면 패자 취급을 받을 때가 있다. 一流大学を出たのに無職のままだと負け組扱いされることがある。一流大学を出たのに無職のままだと負け組扱いされることがある。人生は長いから今は負け組でも逆転するチャンスはあるよ。 인생은 기니까 지금은 패자여도 역전할 기회는 있어. 人生は長いから今は負け組でも逆転するチャンスはあるよ。人生は長いから今は負け組でも逆転するチャンスはあるよ。息つく暇もない。 숨 돌릴 틈도 없다. 너무 바쁘거나 정신없이 일이 몰려와서 쉴 틈조차 없는 상황. 非常に忙しく、休む間もなく、物事が立て続けに起こる状況を意味する。主に、時間や気持ちに余裕がないほど、慌ただしい状態を表す。 이키츠크는 숨을 돌리거나 잠시 쉬는 것을 의미, 여기에 희마가 없다는 표현이 더해져 숨 쉴 새 없이 바쁘거나 긴박한 상태를 비유적으로 나타냄. 息つく暇もない。息つく暇もない。彼は息つく暇もないほど働き続けて、体調を崩してしまった。 그는 숨 쉴 틈도 없이 계속 일하다가 결국 건강을 해쳤다. 彼は息つく暇もないほど働き続けて、体調を崩してしまった。彼は息つく暇もないほど働き続けて、体調を崩してしまった。子育てと家事で息つく暇もない毎日を過ごしている。 육아와 집안일로 숨 돌릴 틈도 없이 하루하루를 보내고 있다. 子育てと家事で息つく暇もない毎日を過ごしている。子育てと家事で息つく暇もない毎日を過ごしている。今週は締め切りが多くて、息つく暇もないほど忙しい。 이번 주는 마감이 많아서 숨 돌릴 틈도 없이 바쁘다. 今週は締め切りが多くて、息つく暇もないほど忙しい。今週は締め切りが多くて、息つく暇もないほど忙しい。泣き寝入り。 울다가 잠들다. 억울한 일을 당하고도 불만이나 항의하지 못한 채 참고 넘어가는 것. 不当な扱いを受けても抗議や不満を言えず、仕方なく諦めてしまうことを意味する。主に、理不尽な状況に対して泣き寝入りする様子を表す。 말 그대로 울면서 잠드는 모습에서 유래, 부당한 대우를 받았음에도 불구하고 해결하지 못하고 포기하는 상황에서 사용. 泣き寝入り。泣き寝入り。彼女は詐欺に気づいたが、証拠がなくて泣き寝入りした。 그녀는 사기를 당한 걸 알았지만 증거가 없어 참고 넘어갔다. 彼女は詐欺に気づいたが、証拠がなくて泣き寝入りした。彼女は詐欺に気づいたが、証拠がなくて泣き寝入りした。弱い立場の人は、泣き寝入りせざるを得ないことが多い。
약자의 입장에 있는 사람들은 억울함을 참고 넘어갈 수밖에 없는 경우가 많다. 弱い立場の人は泣き寝入りせざるを得ないことが多い。弱い立場の人は泣き寝入りせざるを得ないことが多い。泣き寝入りしないように、問題はきちんと話し合った方がいい。 억울함을 참고 넘기지 않도록 문제는 제대로 이야기하는 것이 좋다. 泣き寝入りしないように、問題はきちんと話し合った方がいい。泣き寝入りしないように、問題はきちんと話し合った方がいい。心を砕く。 마음을 부수다. 이런저런 걱정을 하다. 고심하다. 誰かのために心を配り、様々なことを考えたり、心配したりすることを意味する。主に、他人を思いやって努力し、気を使う状況で使われる。 마음이 부서질 정도로 노력하거나 애를 쓰는 것. 무언가를 위해 마음을 쓰고 걱정하거나 신경을 많이 쓰는 상태. 주로 타인을 위해 배려하거나 노력할 때 사용. 心を砕く。心を砕く。友人の悩みを聞いてあげるために心を砕いた。 친구의 고민을 들어주기 위해 마음을 썼다. 友人の悩みを聞いてあげるために心を砕いた。友人の悩みを聞いてあげるために心を砕いた。彼女は会社の成功のために心を砕いて働いてきた。 그녀는 회사의 성공을 위해 마음을 다해 일해왔다. 彼女は会社の成功のために心を砕いて働いてきた。彼女は会社の成功のために心を砕いて働いてきた。先生は生徒たちの将来のために心を砕いて指導してくれた。 선생님은 학생들의 미래를 위해 정성을 다해 지도해 주셨다. 先生は生徒たちの将来のために心を砕いて指導してくれた。先生は生徒たちの将来のために心を砕いて指導してくれた。意地を張る。 의지를 펴다, 고집을 부리다, 억지를 쓰다. 自分の意見や態度を頑固に曲げず、最後まで貫こうとすることを意味する。主に自尊心や意地から妥協せず、強情を張る状況で使われる。 이지는 자존심이나 고집을 의미하며 여기에 하루는 팽팽하게 뻗어나간다는 의미, 자존심 때문에 타협하지 않고 자신의 주장을 끝까지 밀고 나가는 상황에서 사용. 意地を張る。意地を張る。彼は間違いを認めずに意地を張っている。 그는 잘못을 인정하지 않고 고집을 부리고 있다. 彼は間違いを認めずに意地を張っている。彼は間違いを認めずに意地を張っている。意地を張らずに素直に謝った方がいいよ。 고집 부리지 말고 솔직하게 사과하는 게 좋아. 意地を張らずに素直に謝った方がいいよ。意地を張らずに素直に謝った方がいいよ。お互いに意地を張ってしまい、喧嘩が長引いた。 서로 고집을 부리다 보니 싸움이 길어졌다. お互いに意地を張ってしまい、喧嘩が長引いた。お互いに意地を張ってしまい、喧嘩が長引いた。首を縦に振る。 고개를 위아래로 흔들다, 승낙하거나 동의하다. 承諾や同意の意思を示すことを意味する。主に、肯定的な返事や意見に賛成する場面で使われる表現である。 세계적으로 공통적으로 사용되는 긍정 승낙의 표현으로 일본에서도 동의나 승낙을 나타내는 비유적 표현. 首を縦に振る。首を縦に振る。彼女にプロポーズしたら、すぐに首を縦に振ってくれた。 그녀에게 청혼했더니 바로 승낙해 주었다.
彼女にプロポーズしたら、すぐに首を縦に振ってくれた。彼女にプロポーズしたら、すぐに首を縦に振ってくれた。彼が首を縦に振るまで何度でも説得するつもりだ。 그가 동의할 때까지 몇 번이고 설득할 생각이다. 彼が首を縦に振るまで何度でも説得するつもりだ。彼が首を縦に振るまで何度でも説得するつもりだ。彼はなかなか首を縦に振らなかった。 그는 좀처럼 승낙하지 않았다. 彼はなかなか首を縦に振らなかった。彼はなかなか首を縦に振らなかった。心ここにあらず。 마음이 여기에 있지 않다. 마음이 다른 곳에 가 있어서 집중하지 못하거나 멍하다. 目の前のことに集中できず、心が他の場所にある状態を意味する。主に心配事や悩み、他のことに気を取られて、ぼんやりしている様子を表す。 사람이 어떤 일을 하고 있더라도 마음이 그 자리에 머물러 있지 않고 다른 곳에 가 있는 것처럼 보이는 상태, 주로 걱정, 고민, 딴 생각 또는 다른 일에 정신이 팔려 집중하지 못할 때 씀. 心ここにあらず。心ここにあらず。授業中、彼は心ここにあらずという様子で、窓の外を見ていた。 수업 중 그는 마음이 딴 데 가 있는 듯 창밖을 보고 있었다. 授業中、彼は心ここにあらずという様子で、窓の外を見ていた。授業中、彼は心ここにあらずという様子で、窓の外を見ていた。彼女は試合前で緊張しているのか、心ここにあらずといった感じだ。 그녀는 경기 전이라 긴장한 탓인지 정신이 딴 데 있는 것 같다. 彼女は試合前で緊張しているのか、心ここにあらずといった感じだ。彼女は試合前で緊張しているのか、心ここにあらずといった感じだ。大事なプレゼンの前日、心ここにあらずで、仕事が手につかなかった。 중요한 발표 전날 마음이 딴 데 가 있어서 일이 손에 잡히지 않았다. 大事なプレゼンの前日、心ここにあらずで、仕事が手につかなかった。大事なプレゼンの前日、心ここにあらずで、仕事が手につかなかった。息が詰まる。 숨이 막히다. 숨이 막힐 정도로 답답하고 고통스럽다. 緊張や不安、または重苦しい状況によって、まるで呼吸ができなくなるほど、息苦しさや心理的な圧迫を感じることを意味する。 긴장, 불안, 답답함 등으로 인해 숨쉬기 어려울 정도로 심리적 부담이나 긴박감을 느끼는 상태. 주로 긴장감이 극에 달했을 때나 심리적 부담감이 클 때 사용. 息が詰まる。息が詰まる。毎日同じ仕事の繰り返しで、息が詰まりそうだ。 매일 같은 일의 반복으로 숨이 막힐 것 같다. 毎日同じ仕事の繰り返しで、息が詰まりそうだ。毎日同じ仕事の繰り返しで、息が詰まりそうだ。彼の厳しい視線に息が詰まる思いがした。 그의 날카로운 시선에 숨이 막힐 듯한 기분이 들었다. 彼の厳しい視線に息が詰まる思いがした。彼の厳しい視線に息が詰まる思いがした。息が詰まるほどのプレッシャーの中で、彼は見事に結果を出した。 숨이 막힐 듯한 압박 속에서 그는 멋지게 결과를 냈다. 息が詰まるほどのプレッシャーの中で、彼は見事に結果を出した。息が詰まるほどのプレッシャーの中で、彼は見事に結果を出した。手を引く。 손을 끌다, 어떤 일이나 관계에서 물러나다, 손을 떼다,
누군가를 이끌어주거나 안내하다. 主に何かの状況や関係から身を引き、関わりをやめることを意味する。また、文脈によっては誰かを導いたり、案内する意味で使われることもある。 일반적으로는 첫 번째 의미로 사용되며 어떤 상황에서 철수하거나 관계를 끊는 것을 뜻합니다. 맥락에 따라 두 번째 의미로 쓰이기도 함. 手を引く。手を引く。彼は危険なビジネスから手を引くことを決めた。 그는 위험한 사업에서 손을 떼기로 결심했다. 彼は危険なビジネスから手を引くことを決めた。彼は危険なビジネスから手を引くことを決めた。父は長年続けてきた会社経営から手を引いた。 아버지는 오랫동안 해오던 회사 경영에서 물러나셨다. 父は長年続けてきた会社経営から手を引いた。父は長年続けてきた会社経営から手を引いた。この問題にはもう関わらない。手を引くつもりだ。 이 문제에는 더 이상 관여하지 않을 거야. 손을 떼려고 해. この問題にはもう関わらない。手を引くつもりだ。この問題にはもう関わらない。手を引くつもりだ。因縁をつける。 인연을 붙이다. 억지 트집을 잡거나 시비를 걸다. 根拠のない理由やこじつけをして、無理に文句を言ったり、トラブルを起こそうとすることを意味する。主に否定的な意味合いで使われる表現である。 인내는 불교 용어에서 유래된 말로 원래는 사물이나 사건이 일어나는 원인과 조건을 뜻함. 이후 일상에서는 부정적인 의미로 변질되어 억지스러운 이유를 갖다 붙이거나 트집을 잡는 것을 나타내게 됨. 因縁をつける。因縁をつける。彼は酔っ払うと、すぐに人に因縁をつける癖がある。 그는 술에 취하면 금방 사람들에게 시비를 거는 버릇이 있다. 彼は酔っ払うと、すぐに人に因縁をつける癖がある。彼は酔っ払うと、すぐに人に因縁をつける癖がある。因縁をつけてくる相手には、無視するのが一番だ。 시비를 걸어오는 상대에게는 무시하는 것이 가장 좋다. 因縁をつけてくる相手には、無視するのが一番だ。因縁をつけてくる相手には、無視するのが一番だ。彼は通行人に因縁をつけてトラブルを起こしたらしい。 그는 지나가는 사람에게 시비를 걸어 문제를 일으킨 것 같다. 彼は通行人に因縁をつけてトラブルを起こしたらしい。彼は通行人に因縁をつけてトラブルを起こしたらしい。 이번 영상을 모두 마치셨습니다. 도움이 되셨다면 좋아요와 구독을 부탁드리고 그럼 또 다음 영상에서 뵙겠습니다. 수고하셨습니다.